భూకంపంతో ఒక్కసారిగా రాతన గ్రామం ఉలిక్కిపడింది. ఈ ఘటనతో ఇళ్లకు పగుళ్లు రావడంతో పాటు రోడ్లు నెర్రలు బారాయి. రాతనలో భూమి కంపించిన ఘటనతో ప్రజాప్రతినిధులు, అధికార యంత్రాంగం అలర్ట్ అయింది. స్థానిక ఎమ్మెల్యే శ్రీదేవి, మాజీ ఎంపీ కోట్ల సూర్యప్రకాష్ రెడ్డితో పాటు అధికారులు రాతన గ్రామాన్ని పరిశీలించారు. భూకంపంపై అధ్యయనం చేసేందుకు జియాలజీ డిపార్ట్మెంట్, రెవెన్యూ, పంచాయతీరాజ్ శాఖ, మైసూర్ గోల్డ్ మైనింగ్ జియాలజిస్టులతో పాటు గృహ నిర్మాణ శాఖ అధికారులతో ప్రభుత్వం ప్రత్యేక కమిటీని నియమించింది. భూ ప్రకంపనల కారణంగా దెబ్బతిన్న ఇళ్లను ఈ కమిటీ పరిశీలించింది. రాతనలో భూ ప్రకంపనలు వచ్చే అవకాశమే లేదంటున్నారు అధికారులు. ఒక 3 హౌసెస్లో కొద్దిగా లైట్ క్రాక్స్ ఇచ్చాయండి. మిగతాది కొంచెం అవి ప్లాస్టింగ్ క్రాక్స్ టైప్లో మనకు కనబడుతున్నాయి. అవి కూడా ఓల్డ్ హౌసెస్, దగ్గర 30 years బ్యాక్ కట్టామని చెప్తున్నారు. అవి పెద్ద గోడలు ఉన్నాయి, వాళ్ళు రెన్యువేట్ చేసుకున్నారు. సో ఈ 30 yearsలో కొద్దిగా సెటిల్మెంట్ అక్కడ వచ్చినట్లు మాకు అనిపిస్తుంది. అవి కొద్దిగా క్రాక్స్ ఇచ్చారు 3 వాల్స్కు. సో మేము రిపోర్ట్ తీసుకొని మిగతా చుట్టుపక్కల చూస్తే ఎక్కడ వేరే చోట ఏమీ డ్యామేజ్ లేదు. అయినా కానీ మనము ఆ జియాలజిస్ట్ కూడా వచ్చారు. ఆ రోజు వచ్చి ఆయన, సార్ ఎర్త్క్వేక్ అంటే మనము మామూలుగా ఇట్లా చూసి చెప్పడానికి వీల్లేదు, మనం మీటర్స్ అవి ఉంటే కానీ చెప్పడానికి వీలేదు అని చెప్పారు. కాబట్టి సో ఆ సస్పిషన్స్తో మనము ఎవరైనా ఎక్స్పర్ట్స్, సిస్మాలజిస్ట్ అని ఉంటారు, వాళ్ళని రమ్మని వాళ్ళ ఒపీనియన్ తీసుకుంటే బాగుంటుంది. ఎందుకంటే ప్రజలంతా ప్యానిక్ అయ్యి కొంచెం ఇబ్బంది పడుతున్నారు. కాబట్టి వాళ్ళ భయాన్ని నివృత్తి చేయడానికి మనం ఎక్స్పర్ట్ రిపోర్ట్ తీసుకుంటే బాగుంటుందని నా ఉద్దేశం. కర్నూలు జిల్లా భౌగోళిక స్వరూపం రీత్యా ఇక్కడ భూకంపాలు వచ్చే పరిస్థితి లేదన్నారు అధికారులు. అయితే ఈ ప్రకంపనలకు కారణం సిస్మాలజీ విభాగానికి చెందిన అధికారులే తేల్చాల్సి ఉందంటున్నారు. మేము మా అబ్జర్వేషన్ ప్రకారం అయితే ఒక 3 ఇండ్లు లైట్, అంటే పెద్ద క్రాక్స్ కాదు, చిన్న క్రాక్స్ వచ్చాయి. ఒక 3 ఇండ్లు మాత్రమే అందులో ఎర్త్ నుంచి, అంటే కింది నుంచి క్రాక్ లేదు. అది పైన అంటే లింటిల్ లెవెల్లో ఒక క్రాక్ వచ్చింది, వాల్లో ఒక క్రాక్ వచ్చింది. అట్లా ఒక 3 ఇండ్లు మాత్రమే. ఇటీవల టర్కీ, సిరియా సంభవించిన భూకంపం కారణంగా దాదాపు 60,000 మందికి పైగా ప్రాణాలు కోల్పోయారు. దీంతో కర్నూలు జిల్లా రాతన గ్రామస్తులు తమ గ్రామంలోనూ భూకంపాలు వస్తుండడంతో ఆందోళన చెందుతున్నారు.